ป้อ ต้านรองเจ้าคณะอำเภอดอยหล่อ วัดปากตางเจริญ ตี้นับถือ ขอความสุขความเจริญ จงบังเกิดแก่บรรดาศรัทธา ป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก ปี้น้องคณะศรัทธา ต้านตังหลาย มาแล้วอาตมาภาพพระครูวรธรรมนาถ เจ้าอาวาสวัดหนองเหียง ตำบลสันติสุข อำเภอดอยหล่อ จังหวัดเจียงใหม่ ได้นำรายก๋านธรรมะยามเจ๊า มรดกธรรมกำเมือง ของเจ๊าวันอาทิตย์ตี้ 22 เดือนกุมภา พ.ศ. 2569 ตรงกับเดือน 6 ขึ้น 6 ค่ำ พ่ำว่าเป๋นวันอาทิตย์ ศรัทธาญาติโยมตังหลาย มาเจ๊านี้ศรัทธาญาติโยม อี่ป้ออี่แม่ ปี้น้องคณะศรัทธาญาติโยมตังหลาย เป๋นเจ๊าตี้มีฝนตกตั้งแต่ตี 3 มาแล้วศรัทธาญาติโยม เสียงอาจจะขาดๆ หายๆ ต๋ามคลื่นเนาะศรัทธาญาติโยม ต๋อนเจ๊านี้ก็ขออนุโมทนาขอบคุณ อ้ายเจเจ น้องเจเจ ตี้ควบคุมรายก๋านในต๋อนเจ๊านี้ ได้เป๋นผู้ตี้เกาะเกี่ยวสัญญาณ หื้ออี่ป้ออี่แม่ศรัทธาต้านผู้ฟังตังหลาย ได้ฟังไปเถิงยังบ้านยังจอง ไปเถิงยังตูบกาด ไปเถิงยังในรถในรางศรัทธาญาติโยมตังหลาย และรายก๋านตี้จบไปนั้น รายก๋านสามเณรเอารักวัดสันเหมือง เวียงหนองล่อง ศรัทธาญาติโยม ตั้งแต่ตี 2 มาแล้ว อาตมาภาพก็นอนฟัง พร้อมกับฟังเสียงฝน ศรัทธาญาติโยม ฟังธรรม จ๊างเจ็ดหัว บัวปันกาบ จบไป ศรัทธาญาติโยม ก็เป๋นตี้ม่วนเร้าเอาเร้าสนิทใจ๋เฮา และก็เป๋นธรรมตี้เฮา เป๋นธรรมพื้นเมือง ศรัทธาญาติโยม เปิ้นก็ได้เตสน์ ได้อู้ได้จ๋าจบไป มาเถิงอาตมาภาพก็มาเถิงเวลาตี 4 เกิ่ง ก็เถิงปุ้น 6 โมงเมื่อเจ๊า 6 โมงเมื่อเจ๊า ออกรายก๋านปุ๊บ อาตมาภาพก็จะได้ไปบิณฑบาต ศรัทธาญาติโยม โอ้ โยมแจ่มจันทร์ ศรีล้อม เข้ามาผ่อแล้วหั้น โยมแม่พิสมัย ศรีเทพดำรง แม่สมนึกเขา ก๋างเวียงเจียงใหม่ โอ้ ฝนตกก่อเนาะ นอนหลับม่วนอยู่ ศรัทธาญาติโยม วันนี้เป๋นวันตี้ 22 เดือนกุมภา อี่ป้ออี่แม่ แล้วก็ตรงกับเดือน 6 ขึ้น 6 ค่ำ เป๋นวันติ๊ด ศรัทธาญาติโยม อี่ป้ออี่แม่ลองกึ๊ดเต๊อะ บรรยากาศสมัยนี้กับสมัยแต่ก่อน มันเปลี่ยนแปลง อาตมาภาพอยู่วัดประมาณ 42 ปี๋นะ ศรัทธาญาติโยม เป๋นตุ๊เป๋นพระใส่ผ้าเหลืองไหมนะ ก็หันในปี๋เนี้ยเนี่ย บรรยากาศ แต่ว่าอาตมาภาพหนาว ศรัทธาญาติโยม วันก่อนนั้นฮ้อนนะ วันก่อนๆ นั้นนะ อยู่ในกิ๋นในปะบ่ได้ แต่ว่านี่หนาว แต่ว่านี่ไปงานบำเพ็ญศพของท่านอาจารย์ วัดเจ็ดลิน ศรัทธาญาติโยม ท่านมหา ตี้เปิ้นได้มรณภาพไป แต่ว่านี่ตี้เมรุตี้วัดดอยสัพพัญญู ศรัทธาญาติโยม อี่ป้ออี่แม่ โอ้ บรรยากาศแต่ว่านี่หนาว เมื่อเจ๊านี่ก็ยังหนาวอยู่ หรือว่าอาตมาภาพผิดอากาศบ่ฮู้เนาะ ศรัทธาญาติโยมเนาะ โอ้ ศรัทธาญาติโยม วันเวลาก็ล่วงเลยไป อี่ป้ออี่แม่ ถ้าเฮาทำหื้อจ๊า ทำหื้อเฮานี้นะ ถ้าทำหื้อจ๊า ศรัทธาญาติโยม นึกเถิงสมัยก่อน อาตมาภาพออกรายก๋านกับท่านมหาวิษณุ ตี้ดอยสุเตพ ศรัทธาญาติโยม ประมาณตี 5 นะ อาตมาตะวันนี้ก็ไปร่วมก๋านร่วมงาน เปิ้นก็ได้จากเฮาไปอย่างบ่มีวันกลับ คุณงามความดีเปิ้นก็มีตี้ในจิตในใจ๋อาตมาภาพ แล้วมาต๋อนเจ๊านี่ โอ้ บรรยากาศก็เปลี่ยนแปลงไป เพราะฉะนั้นบรรยากาศเปลี่ยนแปลง วันมันอยู่ตี้เดิม ศรัทธาญาติโยม อากาศเปลี่ยนแปลง แต่อี่ป้ออี่แม่ตี้อยู่กับอาตมาภาพ ทุกท่านตี้ฟังก็จิตใจ๋จะบ่เปลี่ยนไปเน่อ แม่พิสมัย ศรีเทพดำรง ฟังละ แม่บุญเรือง โยมบุญเรือง ชัยเงิน ก็เข้ามาละ โยมแจ่มจันทร์ก็เข้ามาละ โยมแวชัยก็เข้ามาละ ศรัทธานักหนาปาป้านเนาะ เอาละ ศรัทธาญาติโยม อู้ไปยาวเนาะ อี่ป้ออี่แม่เนาะ ก็จะเสียเวลา เฮาก็เข้าสู่ในก๋านไหว้พระสวดพุทธคุณ ธรรมคุณ สังฆคุณเสียก่อน สวดบารมี 30 ทัศของครูบาเจ้าเสียก่อน อะหยังจะเต้าเตื้อบุญ ศรัทธาญาติโยม อะหยังจะเต้าเต้าบุญตี้เฮาได้สร้างไว้ บุญเนี่ยตกน้ำบ่ไหล ตกไฟบ่ไหม้ ศรัทธาญาติโยม แล้วเฮาก้อยมาอู้จ๋ากั๋นเนาะ วันนี้ธรรมพระเจ้า 10 จาติก็ผูกถ้วนสอง ศรัทธาญาติโยมเนาะ แล้วก้อยว่ากั๋น เอ้า กราบพระเน่อ แม่บัวพัด แม่บัวพัด กราบพระเน่อ ฝาง แม่อนง แม่เสาวรักษ์ แม่สีทอน เอา กราบพระเน่อ โยมแวไซเน่อ เอา กราบพระ กราบพระ โยมสมพร รัตนัง กราบพระเน่อ โยมแจ่มจันทร์ก็กราบพระเน่อ โยมแม่พิสมัยก็กราบพระเน่อ โยมแม่บุญเรือง กราบพระได้นะ กราบหนึ่ง กราบสอง กราบสาม กราบ โอ้ เกือบว่ากราบสี่มาหั้น เอ้า อู้เล่นศรัทธาหื้อหายคันหลับกั๋นนะ เอ้า ไหว้พระเน่อ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง นัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง นัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร โพธิสัตตะมัสสะ ตะเตสะตะเตวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวกสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวกสังโฆ ญายาฏิปันโน ภะคะวะโต สาวกสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวกสังโฆ ยะถิตัง จะ นิ ปุริสะยุคานิ อัตถะ ปุริสะปุคคลา เอสะ ภะคะวะโต โต สาวกสังโฆ อาโห โย ปะหุเนยโย ทักขิเณยโย อัญชลีกรณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ สาธุ สาธุ พระปัญญาปารมี 30 สาธุ พระปัญญาปารมี วัดแลบล้อม วิริยะปารมี อ้อมล้อมระวังดี ศีลปารมี บังออกดาบ เมตตาปารมี เป๋นผืนตั้งต่อ อุเบกขาปารมี หื้อเป๋นก่อ หื้อปะ อุเบกขาปารมี หื้อก่อเป๋นเวียง สัจจะปารมี แวดระวังดี เป๋นไม้เต๊า ขันติปารมี ก๋ายเป๋นออกดาบ บังหน้าไม้และปืนไฟ อธิฏฐานปารมี ปราบปราบไปจุแห่งแข็งแข็งแรงแรง ปราบหมู่มารปีศาจไปเปรตทุกทเวที นางนางธรณีอัศจรรย์ เสือเหมือนพรานอยู่กว้างน้ำนา ตี้กว้างต่อกว้างแตกตี้ฟอง นาน้องนานอกเป๋นเก๊าตอกดอกไม้มาปู๋จา พระแก่นไตรสัตตันพระพุทธังเลยจุ่งมาปายโปรดจง อนุญาตโผดโผดผู้ข้าแต่ดีดี แม่ธรณีออกมาลีดมอยผมอยู่ตี้ท่าจังหลายขัดข้างงา สับป๊นดินป๊นน้ำนาดีลงป่าปาย ก็ฮับตาบเท้าพญามารเอาอาปุนกั๋ว กราบยกมือตูนหัวใส่เก๊า ข้านี้จื้อว่าเป๋นลูกศิษย์พระพุทธเจ้า ต๋นมีบุญสมภารอันมาก พระพุทธเจ้าจึงตั้งพระปัญญาปารมีไว้เก้าจั๊น ตั้งไว้ตังหน้าก็ได้เก้าจั๊น ตั้งไว้ตังหลังก็ได้เก้าจั๊น ตั้งแต่หัวเถิงตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นเถิงหัวก็ได้เก้าจั๊น แสนว่าลูกเปิ้นจักมาเสมอเหมือนฝนแสนอา ก็จักบ่มาใก้ได้ ข้าพเจ้าก็เลยได้ไหว้ว่า พุทธคุณัง ธัมมคุณัง สังฆคุณัง พุทธาอินทา ธัมมะอินทา สังฆาอินทา สะแม่ธรณี อยู่เหนือน้ำอยู่กลางแผ่นดิน กันว่าผู้ข้านี้ละเนิกเกิดเถิงเถิงคุณพระปิตา คุณพระบรรดา คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้าตังสามประก๋าน คือคุณพระพุทธัง คุณพระธัมมัง คุณพระสังฆัง คุณแดด คุณฝน คุณน้ำ คุณลม คุณกุราชเจ้าก็ดี คุณพระเจ้าต๋นภาวนาก็ดี คุณนางอุตตราก็ดี คุณพระปัจเจกเจ้าก็ดี คุณแม่นางธรณีเจ้าก็ดี จุ่งมาฮักษากำหน้ากำหลังยังต๋นตั๋วแห่งข้าพเจ้า และเจ้าของสถานีวิทยุกู้สถานี และฮักษายังต้านผู้ฟังในรายก๋านมรดกธรรมวันอาทิตย์ของพระครูวรธรรมนาถจุคนคนนะ ในวันนี้ยามนี้จิ่มแด่เต๊อะ พุทโธ พุทธัง ฮักษา ธัมโม มัง ฮักษา สังโฆ สังฆัง ฮักษา พุทโธ พุทธัง อะระหัง ธัมโม มัง อะระหัง สังโฆ สังฆัง อะระหัง พุทโธ พุทธัง กัณณา ธัมโม ธัมมัง กัณณา สังโฆ สังฆัง กัณณา พุทโธ ปก ธัมมัง ปิ สังฆัง มิตร อายุ วัณโณ สุขัง พลัง สาธุ สาธุ โอมติสสา มังสะดับเตียนกา วัดวาลุกเป๋นเปลวไฟ สะหลีกั๋นใจ๋ กู่เตียนนี้ ปรับ เมืองผีมาจู๋ดาว บ่ฮู้เก้นจิตดาว ปรับกิ๋นมาร้อยเอ็ด ภาษากูก็ปรับได้ ได้ตื้นฟ้าเหนือหน้าแผ่นดิน เก๊าลิ้นกูก็เป๋นน้ำ เก๊ากางกูก็เป๋นเม็ดน้ำใหญ่ ก็จักออกไปท่วมหัวผีต๋าย ปายลิ้นกูก็เป๋นดาบเตียนกา ปรับไต้ฟ้ากูเตี้ยงปะกัวสัง โอมสหปัตโตมังสวาหาย โอมเปชจรามแผ่นดินดำ ไหววาวาดสายต๋าพิกาศกลับหนี ละคนดีตู๋ไว้ตี้นี่ คนดีตู๋นี้ก็คือต้านผู้ฟัง จุผู้จุคนไว้ตี้นี่ อย่าเอาตวยหมู่ต้านตังผีมารและผีเขน ผียักษ์ผีเยน อย่าได้มาใก้ ผียากไร้จุ่งหนีปัน ตังกุมภารยากไร้อันต้องเตียวไพร่หื้อหนีไปสวาหาย สาธุ สาธุ ดูกรา อันว่าภัย ยาอันว่าภัยตังหลายประก๋านต่างๆ นานา เป๋นต้นว่าไฟ ไฟไหม้ก็ดี ไฟอันเจ็บไข้ได้เป๋นพยาธิก็ดี อุปัทวะกังวลอันตรายมักหื้อคนและสัตว์ได้เจ็บได้ป่วย ได้เสียข้าวเสียของ จะเสียเงินเสียทองจากภัยตังหลาย บัดนี้จักได้ถอดได้ถอนไปแล้ว ตั้งแต่นี้เป๋นต้นไป ขอหื้อต้านผู้ฟังจุคู่หูจุคนเจ้าตังหลาย อันเป๋นเจ้าหอเจ้าเฮือน อันเป๋นเจ้าบ้านเจ้าจองก็ดี พร้อมด้วยญาติกาปี้น้องลูกหลานเหลนเต๋นเต้าจุผู้จุคน หื้ออยู่สุขสบาย จุ่มเนื้ออย่าได้ จุ่มเนื้อเย็นใจ๋ อย่าได้มีภัยอันตรายใดๆ ได้มาใก้ ตั้งแต่นี้เป๋นต้นไป ขอหื้อต้านผู้ฟัง รายก๋านธรรมมรดกธรรมวันอาทิตย์ของพระครูวรธรรมนาถ ผู้เป๋นเจ้าหอเจ้าเฮือน และญาติกาปี้น้องลูกหลานเหลนเต๋นเต้า ขอหื้อมีอายุมั่นยืนยาวกั๋นกู้คู่กู้คน ขอหื้อมีโจคมั่งมีตุ้นเต้า นั้นจุ่งจักมีเตี้ยงแต๊ดีๆ อโรคยา ปะระมา ลาภา สันตุตถิ ปะระตัง ธะนัง วิสสะสะ ปะระมา ญาติ นิพพานัง ปะระมัง สุขัง เอาละ ศรัทธาญาติโยม ตั้งอกตั้งใจ๋แผ่เมตต๋าหื้อตั๋วเก่าเน่อ อะหัง สุขิโต โหมิ ขอให้ข้าพเจ้ามีความสุข อะหัง นิททุกโข โหมิ ขอให้ข้าพเจ้าปราศจากความทุกข์ อะหัง อะเวโร โหมิ ขอให้ข้าพเจ้าปราศจากเวรและภัย อะหัง อะนีโฆ โหมิ ขอให้ข้าพเจ้าปราศจากความทุกข์กายและทุกข์ใจ๋ สุขี อัตตานัง ปะริหารามิ ขอให้ข้าพเจ้ามีความสุขกายและสุขใจ๋ รักษาตนให้รอดพ้นจากทุกข์ภัยทั้งหมดทั้งสิ้นเถิด สัพเพ สัตตา อันว่าสัตว์ทั้งหลายที่เป็นเพื่อนทุกข์เกิดแก่เจ็บตายด้วยกันทั้งหมดทั้งสิ้น อะเวรา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีเวรแก่กันและกันเลย อัพยาปัชฌา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้เบียดเบียนพยาบาทซึ่งกันและกันเลย นิคา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีความทุกข์กายและทุกข์ใจ๋เลย สุขี อัตตานัง ปะริหารันตุ จงมีความสุขกายและสุขใจ๋ รักษาตนให้รอดพ้นจากทุกข์ภัยทั้งหมดทั้งสิ้นเถิด กราบหนึ่ง กราบสอง กราบสาม เป๋นอันว่าเรียบร้อย ศรัทธาญาติโยมเนาะ วันเวลาศรัทธาญาติโยมก็ล่วงเลยไป บ่าเดี่ยวนี้ 15 นาทีละ 4 โมง 45 นาทีละ อี่ป้ออี่แม่ศรัทธาต้านผู้ฟัง อนุโมทนาสาธุ โยมสรินทิพย์ บุญเลิศ อันนี้ติดต๋ามต๋ามตวยมา อาตมาภาพจัดรายก๋านใหม่ๆ ละ เจ้าเก่าเจ้าเดิม โยมวารี นันทนัท โยมจันทา ทรตาน โอ้ นี่ก็เจ้าเก่าเจ้าเดิม เมินละบ่ได้เจอกั๋น ศรัทธาญาติโยม ก็ขอเป๋นบุญเป๋นกุศลตี้อี่ป้ออี่แม่ได้สดับฮับฟัง ได้ไหว้พระสวดพุทธคุณ ธรรมคุณ สังฆคุณ ไหว้บารมี 30 ทัศของครูบาเจ้าศรีชัยนะ ศรัทธาญาติโยม ขอหื้ออี่ป้ออี่แม่ต้านผู้ฟังของอาตมาภาพนั้น จงมีแต่ความสุขความเจริญ ปรารถนาสิ่งใดก็ขอหื้อสมความมุ่งมาดปรารถนาทุกท่านทุกคน อนุโมทนากับโยมแม่สุแก้ว เประกัญญา โยมแม่นงรัก พี่ทองจา เมื่อเจ๊านี้ฝนตกเนอะ ศรัทธาญาติโยม เอาละ ศรัทธาญาติโยม เมื่อมาเถิงเวลานี้อาตมาภาพก็จะได้อู้ได้จ๋าหื้อศรัทธาญาติโยมก่อนตี้จะได้เตสน์น้ำเตสน์ธรรม ตื่นๆ เน่อ ตื่นๆ ตื่นเจ๊าได้หลาย ตื่นขวายได้น้อยเน่อ เอา แม่บัวผัดตื่นหรือยัง แม่อนง ไชยปราการ แม่เสาวรักษ์ แม่ศรีธร โยมแปดไซ โยมแจ่มจันทร์ตื่นแล้วเนาะ ตื่น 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 แม่นงรักก็มาแล้ว แม่สุแก้วก็มา โยมวารีก็มาละ มาหลายคน มาหลายคน ศรัทธาญาติโยมเนาะ ตังลำปางก็มาแล้ว ศรัทธาญาติโยม แม่อนง เพียรศิลป์มาแล้ว อนุโมทนาสาธุ บุญกำบุญจูเน่อ 120 120 เนาะ แม่อนงมาแล้ว ศรัทธาญาติโยม กาละเวลาก็ล่วงเลยไปติ๊กๆ ศรัทธาญาติโยม อี่ป้ออี่แม่ลองกึ๊ดนะ ฝนตกเดือนเมษ เดือนกุมภา แต่ว่าอาตมาเข้าวัดนะ โป๊ดโธ่ ดีมันบ่มีลมนะ ศรัทธาญาติโยม โอ้ ก็ขอแสดงความเสียใจ๋ อี่ป้ออี่แม่ ป้อออกแม่ออกตังจอมตองเนาะ แต่ว่าตังแม่แตงปาวเนี่ย ศรัทธา วิหารลงไปเป๋นหลังๆ นะ เปิ้นป่วยหลวง ศรัทธาญาติโยม จังซอจังเสือโดดหมด ฮ้านจังซอนี่พังเลยนะ ศรัทธาญาติโยม ต้านพระครูไปก็บ่ได้ไป หันในคลิป มันนึ่งออกในคลิปเหรอ มันจะมีตึงคลิปดีและคลิปบ่ดี ศรัทธาญาติโยม หลายอันออกมา ตี้ไหนตี้บ่าว ว่าเรื่องตุ๊เรื่องพระก็นัก เรื่องภัยธรรมชาติก็หลาย ศรัทธาก็เอาสติปัญญาดูเอาคนเดียว ศรัทธาญาติโยมเนาะ อี่ป้ออี่แม่เนาะ เพราะฉะนั้นวันนี้อาตมาภาพก็จะได้เอาหลักธรรมะข้อสอนใจ๋มาอู้ศรัทธาก่อนตี้จะเตสน์ธรรมพระเจ้า 10 จาติผูกถ้วนสอง สี่อย่าง จะไปเข้าใก้กับมัน ศรัทธาญาติโยม ถ้าใผอยู่สี่อย่างนี้ได้นะ ศรัทธาญาติโยม รับรองว่าอี่ป้ออี่แม่ก็จะมีความสุข สี่อย่างนั้นคือมีอะหยัง อย่าท้อกับชีวิต ข้อตี้นึ่ง ข้อตี้สอง อย่าท้อ อย่าคิดหนีปัญหา ข้อตี้สาม อย่าแคร์กับคำนินทา ข้อตี้สี่ อย่าท้อกับคนตี้เปิ้นห้ามอยู่ ห้ามดูแล ห้ามดูถูกตั๋วเอง ข้อตี้สี่ ห้ามดูถูกตั๋วเอง อย่ามาดูถูกตั๋วเก่า ศรัทธาญาติโยม ถ้าดูถูกตั๋วเก่านี่ โอ้ เนี่ย อะหยังบ่ลุกละ ศรัทธาญาติโยม อะหยังมันจะเหลือคนเนาะ ศรัทธาญาติโยม อาตมาภาพก็พยายามเพื่อจะทำหื้ออี่ป้ออี่แม่นะมีความสุข ติ๊ดตี้แล้วตี้ผ่านมาเนี่ย โยมแม่อนงบ่ได้มาสักกำ เพราะว่าเปิ้นมาบวชอยู่ตี้วัด ก็สอนไหว้พระสวดมนต์เนาะ ศรัทธา เป๋นประเพณีของตุ๊เจ้าอยู่แล้ว ต้องทิ้งตั๋วนี้ไป ลาต้านพระครูอภิวัฒนวิกรม ลาอ้ายเจเจ อาตมาภาพก็สอนพระใหม่ตี้เปิ้นมา ศรัทธาญาติโยม เปิ้นบวช 10 วันบ่ได้ มาติ๊ดนี้ก็เลยว่า โอ้ จะลาก็จะอินดูอี่ป้ออี่แม่ตี้โทรหาอาตมาภาพ ได้เกยฟังรายก๋านอาตมาภาพก็โทรหาถามตลอด บ่สบายก่าต้านพระครู สบายเน่อ อี่ป้ออี่แม่ บ่เป๋นหยัง แต่ก๋านนักหน้อย แต่ว่าก็ไปวัดดอยสัพพยู ไปงานทำบุญศพของต้านพระมหาวิษณุ จารุธัมโม อดีตเจ้าอาวาสวัดเจ็ดลิน ศรัทธาญาติโยม แต่ก่อนนี้เกยจัดรายก๋านร่วมกับเปิ้น เปิ้นเอาอาตมาภาพไปจัด อาตมาภาพก็เลยไปร่วม วันนี้เปิ้นเผาบ่ได้ไป ศรัทธาญาติโยมเนาะ ก๋านมี ศรัทธาญาติโยมก็ขอบคุณอี่ป้ออี่แม่ตี้ร่วมสร้างโรงทานกับอาตมาภาพวันตี้ 27 ตี้วัดใหม่หนองหอย ตี้วันตี้ 27 ตี้เปิ้นจัดตานพระธาตุ เปิ้นจัดตานวิหารหลวง วิหารหลวงมาผ่อคนเดียวเน่อ ศรัทธาญาติโยม แถวนี้บ่มีตี้ไหนอะ ใหญ่แต๊ ธาตุก็ใหญ่ ศรัทธาญาติโยม วัดเปิ้นกว้างขวางเนาะ ศรัทธาญาติโยมเนาะ ก็ได้ร่วมสร้างโรงทานกับอาตมาภาพ ก็ขออนุโมทนากับแม่เสาวลักษณ์ แม่อนงเพียรศิลป์ ตี้อยู่ชัยปราการ และจะฮู้ข่าวว่าจะมาร่วม ก็อนุโมทนาโตย วันนั้นมีซอเนาะ ศรัทธาญาติโยม ถ้ามาเฮาก็จะตานกิ๋นข้าวตอนแล้วก่อน กิ๋นข้าวตอนแล้วปุ๊บ เฮาก็ตาน ตานแล้วเฮาก็ อี่ป้ออี่แม่ก็ไปแอ่วพุทธมณฑลก็ได้ ผาจ้อก็ได้ ศรัทธาญาติโยม แวดใก้ๆ หั้น ลุกหั้นไปพุทธมณฑลบ่ไก๋ ศรัทธา ประมาณสัก 200 เมตร มรรคทายก ปุ้นอยู่กรุงเทพฯ อนุโมทนาสาธุเนาะ อย่าท้อกับชีวิต ศรัทธาญาติโยม ทุกคนนั้นเกิดมาแล้ว หนีความตุ๊กข์บ่ได้สักคน ศรัทธาญาติโยม จะตุ๊กข์น้อยหรือว่าตุ๊กข์นักนั้นก็แล้วแต่บุญกุศล ความจริงความตุ๊กข์ความเดือดร้อนนั้น เฮาเตียวเข้าหามัน ศรัทธาญาติโยม บางคนเฮาเตียวเข้าหามัน บางครั้งมันก็เข้ามาหาเฮา แต่อาตมาภาพนี่ตุ๊กข์เพราะสังขารเนาะ ศรัทธาญาติโยม ลุกก็โอย นั่งก็โอย กิ๋นก็ยาก ฉันก็ยาก ศรัทธาญาติโยม หายตังแข้งไปเอาตังฟัน ตังเขี้ยว 64 เนาะ ศรัทธาญาติโยมเนาะ แต่ยังอยู่กับอี่ป้ออี่แม่ได้เมินอยู่ อย่าไปท้อกับชีวิตเฮา ชีวิตคนเฮานั้นมีอุปสรรคกั๋นกู้คู่กู้คน ศรัทธาญาติโยม ถ้าเฮาบ่มีอุปสรรค มันก็เหมือนกับเฮาบ่ได้เยียะก๋าน ศรัทธาญาติโยม จะไปกั๋วมัน อยู่ปื๊นฟ้า บ่ต้องกั๋วฝนตกใส่ บ่กั๋วถูกแดด ศรัทธาญาติโยม เป๋นเรื่องธรรมดา ข้อตี้สอง อย่าคิดหนีปัญหา ศรัทธาญาติโยม ปัญหาของคนเฮาเนี่ย มีกั๋นกู้คู่กู้คน ปัญหาของคนเฮานะ ใผตี้เกิดแล้วบ่มีปัญหา บ่มีสักอย่าง ศรัทธาญาติโยม มีปัญหากั๋นกู้คู่กู้คน คนตี้บ่หนีปัญหาคือใผ เฮาจะเอาปัจจุบันตี้เฮาฮู้ เฮาหัน ตี้ได้ยินได้ฟัง ตี้เฮาจับต้องได้ ก็คือครูบาเจ้าศรีวิชัย ครูบาขปี เขานี่เป๋นต้น ศรัทธาญาติโยม ปัญหามีกู้คน เปิ้นก็สู้กับปัญหามา เพราะฉะนั้นคนเฮานั้นจะไปคิดหนีปัญหา ปัญหามันจะเกิดจะนักจะน้อยอยู่ตี้เฮา ศรัทธาญาติโยม เฮาต้องเอาสติปัญญามาคิดแก้ไข ปัญหา อาตมาภาพอยู่วัด โอ้ บ่ใจ้ว่ามันบ่มีนะ ศรัทธาญาติโยม เอาเตื้อกับปัญหาของคนอื่นพ่อง ปัญหาของตั๋วเก่าพ่อง ปัญหาของตั๋วเก่านั้นคืออะหยัง ศรัทธาญาติ คือสังขารเนี่ย ใก้ๆ ตั๋วเฮา สังขาร หลายอย่าง สังขารเฮา บึดเจ็บหัว บึดเจ็บแข้ง บึดเจ็บเขี้ยว เจ็บฟัน นี่เป๋นต้น ศรัทธาญาติโยม สาม อย่าแคร์กับกำนินทา นินทากาเรเหมือนเทน้ำเนี่ย ศรัทธาญาติโยม บ่ต้องกั๋วมัน ก๋านนินทา ถ้าเฮาสร้างคุณงามความดีแล้วบ่ต้องกั๋ว ศรัทธาญาติโยม กำโบราณเปิ้นนึ่งบอกว่า อยู่ตี้ไหนก็หื้อทำความดีตี้หั้น หรือว่าเฮาไปอยู่กับเปิ้น เปิ้นว่าจะไปอยู่นิ่งดูดาย ปั้นงัวปั้นควายหื้อลูกเปิ้นเล่นเนี่ย เฮาไปอยู่ตี้ไหนก็ต๋าม ศรัทธาญาติโยม เฮาจะไปอยู่นิ่งดูดาย เฮาก็พยายามฝึกตั๋วเก่า ทำตั๋วเก่า เอาฟัง ฝึกตั๋วเก่าหื้อได้นักๆ แล้วเฮาก็มาอู้จ๋าต่อไป อาตมาภาพมาอยู่วัดหนองเหียง โอ้ แทบจะเกือบทุกวัน จะตื้นควายตื้นบ่ได้นะ ศรัทธาญาติโยม ตื้นควาย สมมุติตื่น 4 โมงเนี่ย ตื้นบ่ตันละ อาตมาภาพอะ โอ้ กิจกรรมมันนัก เกิดขึ้นมาเมื่อเจ๊า ศรัทธาญาติโยม บางคนก็ถามว่ากิจกรรมมันหยังล้ำเหลือท่านพระครู โอ้ มันนัก ศรัทธาญาติโยม ถ้าว่าตื่น เฮาจะทำวัตรตี 5 น่ะ 4 โมงนี่บ่ตันละ อาตมาภาพ เฮาต้องตื่นเจ๊าก่อน ถึงจะตัน ศรัทธาญาติโยม เพราะว่าหยัง นึ่ง สังขารของเฮา ศรัทธาญาติโยม เนี่ย ถ้าเฮาท้อมันบ่ได้ทำความดีละ ถ้าเฮาท้อน่ะ ศรัทธา อย่างน้อยเฮาก็พยายามฝืน อะหยังจะเจ้าตี้เฮาฝืนทำได้ ทำเพื่อใผ ทำเพื่อตั๋วเก่าอันดับแรก แล้วก็จะแผ่ไปหาคนอื่น ศรัทธาญาติโยม ข้อตี้สี่ เปิ้นว่า อย่าไปดูถูกตั๋วเก่า ครูบาอาจ๋ารย์ อี่ป้ออี่แม่เปิ้นถึงสอนเฮาอย่างนี้ลอ โยมอุไรสโรธร มาแล้ว อนุโมทนาเน่อ โยมอุไรเน่อ อยู่ตี้ไหนก็บ่ฮู้ อนุโมทนากับคนติดต๋ามอาตมาภาพ มันก็บ่ใจ้น้อยนะ ศรัทธา อยู่ไปต่างจังหวัด มรรคทายก พงษ์นี่ก็อยู่ปุ้น อนุโมทนาเน่อ โยมอุไรสโรธร อนุโมทนา อย่าไปดูถูกตั๋วเก่า ก๋านตี้ดูถูกตั๋วเก่าเนี่ย ศรัทธาญาติโยม โอ้ นักแก่ อี่ อี่ป้ออี่แม่ มันจะไปต้อง เฮาจะไปดูถูกตั๋วเก่า อะหยังมันจะเหลือเฮา แม่ชวนพิษ แม่ชวนพิษก็มาแล้ว แม่ชวนพิษ แก่นนวลก็ได้มาเถิง ได้มาละ ศรัทธาญาติโยม แหมกำก็โทรหาอาตมาภาพเน่อ เอ้ โยมจังหวัดน่าน โยมธนากร พรอำพูน โยมคณุภานี่ก็หายไปเน่อ ศรัทธาญาติโยม มีโอกาสอาตมาภาพจะไปเยี่ยม โอ้ เปิ้นติดต๋ามต๋ามตวยอาตมาภาพดี ตังดีก็ยังบ่เข้ามาเตื้อ มื้อนึ่งก้อยโทรเนาะ ศรัทธาญาติโยม เจ๊านี้ฝนตก ศรัทธาอี่ป้ออี่แม่ เจ๊านี้นะฝนตก อี่ป้ออี่แม่ เอาละ เปื้อบ่หื้อเสียเวลา ศรัทธาญาติโยม อาตมาภาพก็จะได้เตสน์น้ำเตสน์ธรรมแล้วเน่อ ไหว้ธรรมเน่อ ไหว้ธรรมแม่บัวพัด ส่วนธรรมแม่บัวพัดยังบ่ได้มาเตื้อเน่อ สามเณรเอาลักษณ์ยังบ่ได้มาหื้อเตื้อ เพราะมันไก๋กั๋น ศรัทธาญาติโยม เวียงหนองล่องกับดอยหล่อไก๋กั๋นนะ ถ้าบ่มีรถก็ตึงมาบ่ได้ อาตมาเข้าใจ๋ อาตมาภาพก็บ่ล้ำได้ไปตางปู๊นตวยเตื้อเนาะ โยมนวลสริ แม่เอ้ยบุญเปง โยมเอ้ยบุญเปง อนุโมทนาสาธุบุญรักษาเน่อโยมเน่อ โอ้ มานัก โยมจันทาธรตันนี่ก็ โอ้ เป๋นคนเก่าแก่ศรัทธา เอาละ เปื้อบ่หื้อเสียเวลา ตั้งอกตั้งใจ๋ไหว้ธรรมเน่อ วันนี้เอาผูกต้วนสองมาเตสน์เตสนา ศรัทธาญาติโยม หื้ออี่ป้ออี่แม่ได้สดับรับฟัง เปิดไว้ก๋างหอก๋างเฮือนก็จะเป๋นมงคลเน่อ เอาละนะ ศรัทธาญาติโยมเนาะ จิบน้ำหื้อมัน หื้อคอมันจุ่มแหมหน่อย เอ้า เสียงกอง เสียงกอง เสียงมองต่ำเข้า เสียงตุ๊เจ้าวัดหนองเหียนเตสน์ธรรมมาแล้ว ตี 5 เถิงเวลาแล้ว แล้วอาตมาภาพก็จะได้เปิดสายหื้อศรัทธาหลังจากธรรมจบแล้ว โยมสมพรรัตนังมาแล้ว โอ้ ใจ๋บุญ อุบาสิกา ใจ๋เข้มแข็ง ศรัทธาญาติโยมไปกู้ตี้ วันนี้ปี้มาตั้งโรงทานตี้วัดดอยสัพพยู อาตมาภาพไปตะวาแล้วเน่อโยมสมพร เอาละศรัทธาญาติโยม พระเจ้า 10 จาติ พระเจ้า 10 จาติ ผูกถ้วนสองเน่อโยมสมพรเน่อ ก็อนุโมทนาโยมสมพรตี้จะมาร่วมสร้างโรงทาน ก็ขอหื้อบุญกุศลหื้อโยมสมพรนั้น มีกิ๋นมีใจ๊ ไปตางใดก็เตวบุตรเตวดาตวยฮักษาเน่อ ยุบหยาบยุบกำอะหยัง กึ๊ดอะหยังก็หื้อเป๋นเงินเป๋นทอง ได้กิ๋นได้ตานต่อไป เอ้า แม่ดงรักพี่ทองจาฟังธรรมเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ จิตตัง มุนิตตะวะระตัง สุโมกขะตัง นามิตวา ธัมมาทิฏฐา โกสุปัตตะวัง ปะนะมาเม อิวัง รัตตัง จะนะตัง นิโสปะโส โคตะวัตตะตาติติ สันตะวะตุนะสัมโพธิสัตว์ตังหลาย อันว่าสัพพัญญูพระพุทธเจ้าแห่งเอาปางเมื่อสร้างบุญสมภารบารมี จาติก่อนได้เกิดเป๋นมหาราชนกกุมาร ได้กระทำเปียรอุตสาหะวิริยะบารมีธรรม วันนั้นก็ได้ป๊นจากตังทุกข์จุประก๋าน ดังเอาจากวิจารณาธรรม ปะนั้นพระพุทธเจ้าเตสนาหื้อผู้มีปัญญาเปิงดังนี้เต๊อะ ตะโต มหาสัตโต อันว่ามหาสัตว์เจ้าได้เกิดมาเป๋นมหาชนกกุมาร วันนั้นกันว่าอายุได้ 16 ปี๋ ก็ได้จ๋ำอำลาแห่งแม่เจ้า เปื้อจะขอไปก๊าไปก๋ายต่างแดนเตศแขกสุวรรณ ปุมก็มีแล ก่อนว่ากาละเวลารอดแล้ว เจ้าก็ไปสู่สเปานั้น พร้อมโดยป้อก๊าตังหลายประมาณ700 คน อันแล ตะอาตะ ในกาละนั้น สเปานั้นเล่มนั้นก็แล่นออกไป เถิงในก๋างทะเลมหาสมุทรได้ประมาณ700 โยจนะ ดังอั้น ตะถา ในกาละนั้นก็มีลมอันใหญ่มาตี๋สเปาอยู่ไจ้ๆ อันแฮงมากนัก แล้วสเปาเล่มนั้นก็แตกมังกระจาย ป้อก๊าตังหลายมวลหมู่ก็ต่างตกอกตกใจ๋กั๋วเป๋นโกลาหลมากนักจะแล ตี้นั้นนะ มหาสัจจาจนกกุมารก็ตั้งจิตใจ๋อธิษฐานระนึกเถิงศีลหื้อมั่นกุ้งบ่ขาดหั้นแล แล้วบ่นานเต้าใดสเปาเล่มนั้นนะ ก็แตกกระจายจ๋มลงในทะเลเสี้ยงอั้นแล หมู่ป้อก๊าตังหลายก็จ๋มอยู่น้ำเป๋นโกลาหล ก็มีเสียงดังสะเซามากนัก ตี้นั้นก็มีสัตว์ตังหลายเป๋นจักเข้เงือกน้ำและป๋าฝา ก็มากำหยาบตื้อกิ๋นนาตื้นกิ๋นกั๋นหั้นแล น้ำมหาสมุทรตี้นั้นก็ปอแดงเหม็นสาบคาวเลือดก็มีอั้นแล คนตังหลายหมู่นั้นก็ต๋ายไปมากนัก พ่องก็จ๋มน้ำต๋าย พ่องก็ถูกสัตว์ร้ายกัดกิ๋นต๋ายเสี้ยงจะแล ตี้นั้นมหาสัตว์เจ้าได้สติแล้วดังอั้นนะ เจ้าก็เอาผ้าขาวปันนาด้วยน้ำมันขัดกับตั๋วเก่าหื้อมั่นกุ้งดีแล้ว ก็ไต่ขึ้นไปเสากระโดงเอือ แล้วกฎหมายว่ากูนี้จักว่ายน้ำมา ไปเถิงเมืองมิถิลานครปู๊นแล แม้นจะไก๋เปียงใดแล้วเต๊อะ ว่าอั้น กั๋นว่าตั้งสัจจะอธิษฐานในใจ๋แล้ว มหาสัตว์เจ้าก็กระโดดจากเสากระโดงเฮือ พละก๋ำลังแห่งต๋นก็บ่ได้ไก๋มาก จะประมาณได้แปดอสุภาคนา นับได้280 วา ว่าอั้นแล ตี้นั้นนะ มหาสัตว์เจ้าก็ว่ายน้ำไปต๋ามกระแสมหาสมุทรจากร ด้วยความเพียรอุตสาหะวิริยะอยู่ใจ๋ๆ นับอันได้ 7 วัน 7 คืนก็มีอั้นแล กั๋นว่าว่ายไปเถิงวันถ้วนเจ็ดนั้น ต้านมหาสัตว์เจ้าก็แลดูไปบนอากาศ เจ้าก็ไปหันนะ พระจันทร์ขึ้นเต๋มดวง เจ้าก็กฎหมายโดยปัญญาแห่งต๋น ว่าวันนี้ก็เป๋นวันศีลใหญ่ 15 ค่ำเดือนเป็ง มหาสัตว์เจ้าก็ยกมือไหว้ ระนึกเถิงวันศีลอุโบสถศีลใสแปดแห่งต๋นอยู่บ่ขาด แล้วเจ้าก็ว่ายน้ำมา โดยวิริยะอุตสาหะบำเพ็งอยู่ใจ๋ๆ ตัสมิง ในขณะนั้นก็มีนางไท้เตวดาต๋นจื้อว่าเมขลา อันอักษาในแม่น้ำสมุทรสาครทะเล ก็มาหันมหาสัตว์เจ้าจนกกุมารว่ายน้ำอยู่ดังอั้น เตวดาต๋นนั้นนะ ก็เข้าไปใก้แล้วก็อุ้มเอามหาสัตว์เจ้าออกจากน้ำสมุทรสาครอันกว้างขวางสุดเจ๊นหูเจ๊นต๋า แล้วนะมหาสัตว์เจ้า ดูราเจ้าผู้มีปัญญาความเปียร เจ้าก็ปรารภจักไปตี้ใด อันจาตินั้น มหาสัตว์เจ้ามหา จนกราชกุมารก็จะบอกแก่นางเมขลา เฮาจักไปอยู่เมืองมิถิราปู้นแล เตวะข้าแด่แม่เจ้าจุ่งนำเอาไปลอดจิ่มเต๊อะ ว่าอั้น ตี้นั้นนางเมขลา กันได้ฮู้แล้วก็อุ้มมหาสัตว์เจ้า เจ้าจัดนากุมารไปโดยฤทธิ์แห่งญาณแห่งต๋นอั้นแล อันว่ามหาสัตว์เจ้า หาจะนกตกน้ำในมหาสมุทรสาครนั้นได้ 7 วันก็มีเนื้อตั๋วอันเย็นมากนัก ได้นางเตวเมขลาเตวดาได้อุ้มเจ้าดังอั้น ก็ถูกเนื้อของเตธิดาอันเป๋นติ๊บดังอั้น แล้วเจ้าก็สยบลืมกิ่งไป ก็มีอั้นแลนา ส่วนอันว่านางเตวดาเมขลาก็ได้อุ้มเอามหาสัตว์เจ้าไปลอดสู่เมืองมิถิรา แล้วก็เอาเจ้าไปนอนไว้ตี้แผ่นหินศิลาอาสน์อันมีตี้สวนอุทยานพญาปุราชนกะเป๋นพญาเจ้าเมืองมิถิรา แล้วก็เอาจาติวงศามหาสัตว์เจ้าอั้นแล แล้วเตวดาเจ้าก็ไปปกป่าวหื้อเตวดาเจ้าตังหลาย อันฮักษาตี้สวนอุทยานเฝ้าฮักษามหาสัตว์เจ้าก็มีแล อันว่าต๊าวโปดนาราชเจ้าเมืองมิถิรามีราชธิดาคนนึ่งจื้อว่านางสิวดี มีพระรงรูปโสมงามมากนักจะแล ตี้นั้นต๊าวโปกรานาราชผู้นั้นก็ได้ต๋ายไปแล ก็เป๋นวันเดียวกับตี้ต้านมหาสัตว์เจ้ากุมารตกน้ำมหาสมุทรสาคร วันนั้นแล ตี้นั้นเสนาอามาตย์เจ้าเมืองตังหลายเขาได้ปลงศพต้านพญาเจ้าเมืองดังอั้นก็มาปรึกษากั๋น หื้อเจ้าเมืองเฮาตังหลาย บัดนี้พญาเจ้าเมืองของเฮาก็ได้ต๋ายไปแล้ว และเฮาจักเอาผู้ใดมาเสวยเมืองอัญจา ตี้นั้นก็ปุโรหิตาอาจ๋ารย์ผู้ใหญ่ก็มาอู้จ๋ากล่าวว่าเป๋นดังเฮามาอู้โบราณอาจ๋ารย์แต่ก่อนนับว่าเมืองใดบ่มีเต๊าพญาเจ้าเมืองก็เอาหื้อลูกเต้าเสวยเมืองสืบ แต่ว่าเจ้าอดใจ๋นั้นป่อยมีราชราชกุมารมีแต่ธิดากุมารีดังอั้นนา ควรดีก็อุปสาปะโลภโลนเล่มใหญ่ประเสริฐเต๋มไปเตื้อไม้เลิศสี่ตั๋ว แล้วก็ประก๋านอธิษฐานอั้นแล ตี้นั้นคนตังหลายหนุ่มเต้าฟังปุโรหิตอาจ๋ารย์ไขปานหมอดไว้เขาตังหลายก็ประก๋านนะ หันดีกั๋นจุคนคน แล้วคนตังหลายก็มาบำเป็งแต่งอ้างยังเครื่องเต้า หาประก๋านนำมาใส่ในรถเล่มแก้วจรมาสี่ตั๋ว แล้วก็ประก๋านนั่งสัจจะอธิษฐานหมดดับมนต์ แล้วก็ป่อยม้าไปอั้นแล ตี้นั้นม้าสี่ตั๋วก็แวดปราสาทเหลียวไวได้สามรอบแล้วก็ออกเวียงไปสู่ใบนาไปตี้สวนอุทยานไปลอดตี้เจ้ายันนากุมารนา นั้นแลม้าสี่ตั๋วจรได้เลิศแล้วกั๋นงามเวียนไปต๋ามสามรอบ แล้วก็มาหยุดจอดตี้มหาสัตว์เจ้า ตี้นั้นปุโรหิตา ก็ไปดูจิ่มไก่อันมหาสัตว์เจ้านอนอยู่เหนือแผ่นศิลาอาสน์ ก็เป๋นอัศจรรย์มากนัก ก็มีผิวพรรณงามมากนัก ปาตาตี๋นเปิ้นก็มีรูปงามเป๋นดั่งกุงจักร ประกอบไปโดยลักษณะผู้มีบุญอันควรเป๋นตาราชเสวยเมืองแต๊แล ว่าอั้น โดยอำนาจหมู่อำมาตย์เป่าปุตโส สุริยมนตรีก็มีอันแลนา ตี้นั้นเจ้าเมืองตังหลายก็ปากั๋นพะไพข้าวตอกดอกไม้ เปื้อปู๋จามหาสัตว์เจ้า แล้วปุโรหิตาอาจ๋ารย์ก็มากล่าวกำอาราธนา กำเตว่า ข้าแด่มหาราชเจ้าผู้มีบุญสมภารอันมาก ผู้มีข้าวของในเมืองนี้ก็มารอดมหาสัตว์เจ้าแล้ว ผู้ข้าตังหลายขออาราธนาเจิญ มหาสัตว์เจ้าก็ได้มาไผ่โผดลุกมาฮับเอายังสมบัติข้าวของบ้านเมืองและของมหาราชเจ้าเมตต๋าฮับกำอาราธนาเป๋นเต้าพญา ผู้ข้าตังหลายแต่เต๊อะ ตี้นั้นมหาชนกกุมาร กันว่าปุโรหิตาอาจ๋ารย์ มาโอกาสราธนาจึงออกปากเจียรจาว่า โภชนา อุอาดูราอามาตย์ ตั๋วเจ้าได้มาอาราธนาตั๋วข้า ไปเป๋นเต้าราชเมือง ภิกขว่าเต้าพญาผู้เป๋นเจ้าสูไปไหน อันจาตี้นั้นปุโรหิตา น้อมไหว้สาว่าเตวะ ข้าแด่เจ้าต๋นบุญ อันว่าพญาผู้ข้าตังหลายนั้นนา ก็ได้ต๋ายไปสู่ปรโลกไปนา นับอันได้ 7 วัน ตี้นั้นมหาราชเจ้าก็ถามปุโรหิตาว่า ดูราสูเจ้า กันว่าลูกญิงจายแห่งพญานั้นมีจะหรือ ตี้นั้นปุโรหิตาอามาตย์ก็กล่าวว่า เตวะ ข้าแด่มหาราชเจ้า อันนั้นว่าลูกของพญาเจ้าเมืองนั้นบ่มีลูกป้อจาย มีแต่ลูกญิงคนเดียว บ่มีปี้น้องได้แลว่าอั้น ตี้นั้นมหาสัตว์เจ้าก็กล่าวว่า ปี้เจ้า ดังอั้นแต๊ตะวัง ข้าก็บ่ตัดเสียยังกำอาราธนา โอกาสแห่งต้านตังหลาย มหาสัตว์เจ้าชนกกุมารก็ฮับโอกาสราธนา เตสนาตังหลายก็มีอั้นแลนา ตี้นั้นเสนาอามาตย์ตังหลาย ประชาราษฎรเมืองตังหลาย ก็ปากั๋นแห่อ้อมเอามหาสัตว์เจ้าไปสู่ยังตี้เมืองอยู่มิถิราชนคร อันว่าสู่ไปรอดแล้ว ยังปราสาทหอคำ ก็ปากั๋นอุตภิเษกอติเรก ทูลกลัวมหาสัตว์เจ้ายกเอานางหน่อเนาสีวลีราชกุมารี เป๋นเตวีเมืองมิถิราช ตี้อั้นตั้งแต่นั้นมา เจ้าเมืองมิถิรา ทราบประกำจังมหาสมุทรก็ได้ฉิบหายต๋ายไป น้ำมหาสมุทรเลิกเสี้ยงจุคนกล่าวมาอั้น ส่วนว่าต๋นอัตถาคตะก็ได้อุทิศาด้วยวิริยะความเปียร ว่ายน้ำมากว้างสุดหูจินต๋า ก็ได้ 7 วันดีๆ จักได้รอดป๊นตางอันเป๋นอันตราย ดูรา นั้นก๋านกระตำแห่งพระตถาชีวิติยะ อันว่าสุดหัวจินต๋า ตี้นั้นก็เป๋นตี้เปิ้งแก่โลก บัดนี้ ตุมเอ ภะคะวาตา ต้านตังหลายเฮย ตี้ฟังธรรมตางสถานีวิทยุคลื่นสีขาว แม่นว่าสันเจ้าคนใด แม่นว่าปรารถนาใค่เถิงสุข จุ่งปากั๋นตานฮักษาศีลฟังธรรมนะ ฟังธรรมะตังหลายแลนะ อย่าได้ขาด อย่าได้เป๋นคนประมาท รักษาหื้อปากั๋นจดจ๋ำไว้ในจิตใจ๋ วิถีจีจิตธรรมอันนี้จื้อว่ามหาชนก และบำเพ็งกำสอนพระพุทธเจ้า ก็สมฤทธี ก็คือสุขในเมืองคน และเมืองฟ้าไปนาเตี้ยงแต๊ดีๆ จะตราชนกอันนี้บุคคลผู้ใดได้แต้มเขียน ได้ยินได้ฟังดังอั้นก็จะเป๋นมหากุศลมากนัก แม้นจักว่าส่วนบุญกุศล ไปหาผู้จุติต๋ายไปสู่ปรโลกไปหน้า ก็มีอานิสงส์มากนัก จักป๊นจากตี้ตก ได้เถิงสุข และป๊นจากตี้ผาน ได้เถิงสุขสำราญ เตี้ยงแต๊ดีๆ จะแล นิฏฐิตัง กิริยาจากห้องเหตุ เทศสุชาติตวนสอง มหาจโนกก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยม บรรดาอี่ป้ออี่แม่ศรัทธาต้านผู้ฟังตังหลาย อาตมาภาพนี้ได้เตสน์น้ำเตสน์ธรรม พระเจ้าสิบจาติผู้ตวนสอง มาเถิงผู้ตวนสองและศรัทธาญาติโยม วันนี้ก็เป๋นวันตี้ 22 ศรัทธาญาติโยม อี่ป้ออี่แม่ ต้านผู้ฟังตังหลายเน่อ เอาเตรียมกดเบอร์โทรศัพท์ไว้ฮะ จะฟังโทรได้นะ ห้ามโทรจ้ะ เบอร์โทรตี้อาตมาภาพจะหื้อโทรหาอาตมาภาพนั้น โยมน้ำเพชรก็มาแล้ว เอ้า ต้านตะวันก็มาแล้ว โยมจะ ใผตี้จะโทรหาอู้จ๋าอาตมาภาพในต๋อนเจ๊านี้ หลังจากสรุปธรรมแล้วเน่อ แต่ห้ามโทรเน่อ เขาจั้งโทรก่อนนะ ศรัทธาญาติโยม ห้ามโทรเน่อ อี่ป้ออี่แม่เน่อ จดไว้ก่อน จดใส่สมุดไว้ 082 885 7225 เน่อ 082 885 7225 บอกแหมกำ 082 885 7225 ห้ามโทรเน่อ ก็จดละไว้ เดี๋ยวอาตมาภาพสรุปธรรมแล้วก้อยโทร ว่าโทร อี่ป้อก้อยอี่แม่ก้อยโทร ใผห้ามลืมเน่อ นักเรียนอาตมาภาพ ศรัทธาญาติโยม พระเจ้าสิบจาติผู้ตวนสองนั้นมากระเถิง จื้อว่า มหาจนก บำเพ็ญยิ่งด้วยวิริยะปารมี ศรัทธาญาติโยม ในธรรมเรื่องนี้ อี่ป้ออี่แม่ศรัทธาเปิ้นได้เกิดว่า ต้านมหาจนกกุมารเนี่ย ได้เกิดเป๋นลูกมหาเศรษฐี อายุได้ 16 ปี๋ อี่ป้ออี่แม่ อายุได้ 16 ปี๋ นั้นก็เกิดใค่จะเข้าไปเป๋นป้อก๊า แม่ป้อก๊ากับเจ้าหมู่เจ้าจุม ศรัทธาญาติโยม ก็ได้อำลาแม่ของเปิ้น ว่าจะไปก๊าไปขาย เพราะว่ามหาจนกเนี่ยอยู่ตี้เมืองสุวรรณภูมิ จะไปก๊าไปขายตี้เมือง จะไปเมืองมิถิราปู้น ป้อก๊าป้อขายใน ไป จะไปตวยกั๋นในเฮือนั้น ศรัทธา 700 คนก่อน มหาจนกพร้อมด้วยป้อก๊า 700 คน ศรัทธาญาติโยม ก็ปากั๋นเอาเฮือนั่นเนาะไป อยู่ในก๋างทะเลนั้นได้ 7 วัน อี่ป้ออี่แม่ เอาไปได้ 7 วัน หันกับน้ำกับฟ้าตะ ศรัทธาญาติโยม ถ้าหื้ออาตมาไปตวยเนี่ย อาตมาบ่ไปละ อาตมาขี้กั๋วน้ำ บ่เกยล่ำขี่เฮือสักเตื้อ หันน้ำก็กั๋วละ ศรัทธาญาติโยม ไปอยู่ในก๋างทะเลนั้นได้ 7 วัน ก็เกิดอันนี้ขึ้น อุทกภัย วาตภัย ศรัทธาญาติโยม เกิดลมก่ะ อย่างวันนั้นน่ะก่ะ ศรัทธา ลมมา อาตมากู เอ้ย กั๋วง่าวเน่อ ลมนะ ศรัทธาญาติโยม ลมหลวงมา ปั่นก๋างทะเลอะ เฮือนั้นก็ไหวไปไหวมา ศรัทธาญาติโยม ไหวไปมา คน 700 คน ป้อก๊าตี้อยู่ 700 ก็เดือดกั๋นเซ้าๆ ศรัทธาญาติโยม ส่วนมหาจนก ซึ่งเป๋น ได้เกิดมาเป๋นมหาจนก ซึ่งเป๋นพระพุทธเจ้าเฮานั้นน่ะ ก็ได้นั่งตั้งสัจจะอธิษฐาน ศรัทธาญาติโยม ตั้งสัจจะอธิษฐานว่า โอ้ ก็อัญเจิญบุญกิ๋นบุญตานตี้ข้าพเจ้า มหาจนกได้ทำมานี้ ยิ่งด้วยวิริยะปารมีได้ทำมาเนี่ย ตั้งแต่ทำมาตั้งตานะ ศีละ เนกขัมมะ ปัญญา วิริยะ ขันติ อุเบกขา เป๋นต้นเนี่ย ก็ขอหื้อเกิดผลกับข้าเน่อ บ่เกยฆ่าสัตว์ฆ่าสิ่งสักเตื้อ ข้าก็มีความกตัญญูต่อป้อต่อแม่ ต่อครูบาอาจ๋ารย์เนี่ย ต่อตี้อยู่ตี้กิ๋นเนี่ย ได้ตั้งสัจจะอธิษฐาน ศรัทธาญาติโยม โอ้ หมู่ป้อก๊านั้นก็โกลาหลกั๋น เฮือจะแตกแล้วลอ โอ้ บางคนก็เริ่ม วิดลงน้ำพ่องเอาตั๋วรอด ศรัทธาญาติโยม ส่วนนั้นก็เฮือแตก ศรัทธาญาติโยม ก็มีหมู่จระเข้ แมงเงือกตังหลาย ป๋าตะขาบ น้ำตะขาบ ยักษ์ตะขาบน้อย ตี้กิ๋นคนเฮาเนี่ย โอ้ เลือดเหีย เหม็นคาวเลือดเต็มทะเล ศรัทธาญาติโยม ส่วนมหาเจ้ามหาชนกเนี่ย ตั้งสัจจะหันก็ได้ซีกเอาผ้ามันก็ปันตั๋ว เอาน้ำมันขัดต๋าตามตั๋ว ตามตั๋วหมด ศรัทธาญาติโยม ขึ้นบน อยู่บนเสาสุดยอด ก็ตั้งสัจจะหันว่า ข้าพเจ้าจะขอว่ายน้ำเนี่ย ไปเถิงเมืองมิถิราหื้อได้ ศรัทธา ตั้งสัจจะอธิษฐาน เจ้ามหาชนกก็กระโดดน้ำ ศรัทธา อี่ป้ออี่แม่ กระโดดลงมาวิดเอาจากเฮือไปนะ ได้ 280 กว่าวา โด เฮานี่ข้างเฮือกั๋นเนาะ กระโดดออกไปได้ 200 ป๋ายวา ศรัทธาญาติโยม ก็ว่ายน้ำไปจุ๋มจุ๋มจุ๋ม ศรัทธา อย่าเกินนะ แหงนผ่อตางฟ้าก็หันก้าฟ้า ผ่อก้านั้นก็หันก้าน้ำ ว่ายน้ำว่ายไปว่ายไป ศรัทธาญาติโยม ว่ายไปก็ตั้งสัจจะอธิษฐาน นึกเถิงศีล นึกเถิงตี้เปิ้นได้ทำไว้ นึกเถิงตี้ได้ดูป้อดูแลแม่ดูหมด ศรัทธาญาติโยม อี่ป้ออี่แม่เปิ้นนึ่งบอกว่า คนดีเนี่ยตกน้ำบ่ไหล ตกไฟตึงไหม้ คนบุญนี่นะ ศรัทธาญาติโยม แม้นว่าจะมีสิ่งอันใดสิ่งนึ่งมาเกิดขึ้นกับเนื้อกับตั๋ว ก็ถ้าใจ๊ปัญญา ถ้ามีบุญศีลบุญก๋านบุญตี้ได้ทำไว้ ก็ตึงบ่ต๋าย ตี้ในทะเลนั้นก็มีเตวดา ศรัทธาญาติโยม คนนึ่งจื้อว่านางเมขลา เป๋นเตวดาอยู่หั้น หันเจ้ามหาชนกว่ายอยู่ก๋างทะเลน่ะ ศรัทธา ปอจะอ่อน ปอจะหิวละ ศรัทธาญาติโยม ได้ 7 วันแล้วเนี่ย ก็เลยไปอุ้มเอาเจ้ามหาชนก เจ้าก็คือถามว่า ท่านนะจะไป ตั้งใจ๋ว่าจะไปตี้ไหน ท่านมหาชนกว่าต้องก๋านไปเมืองมิถิรา นางเมขลาเตวดาก็อุ้มเหาะไปกับศรัทธาญาติโยม เหาะขึ้นบนฟ้าไปสวนอุทยานสวนหลวงตี้เมืองมิถิรานั้น ในเมืองมิถิรานั้นก็มีลูกสาวพญาเจ้าเมืองจื้อว่านางศิวลี ศรัทธา ในเมืองมิถิรานั้นก็ โอ้ เจ้าเมืองนั้นได้สวรรคต ได้ต๋ายไป ศรัทธาญาติโยม สร้างความตุ๊กอกตุ๊กใจ๋หื้อหมู่พญาเจ้าเมือง สร้างความตุ๊กอกตุ๊กใจ๋หื้อหมู่ราษฎรตังหลาย ในเมืองนั้นก็มีโหรหลวงคนนึ่ง หมอตวายโหรหลวงเนี่ย ศรัทธา ก็ได้ว่า โอ้ ต่างคนก็ถาม บ่าเดี่ยวนี้นะ ป้อเมืองเฮาเนี่ยได้ต๋ายไป มีก้าลูกสาว บ่มีลูกบ่าวสักคน เฮาก็ต้องปากั๋นตั้งสัจจะอธิษฐาน ดาห้างรถอันหมู่เนี้ย เอาป่อยม้าไปตั้งสัจจะอธิษฐาน ถ้าจะเปิ้นมีตังใด มีพญาเจ้าเมืองตี้จะมาเป๋นแตนเปิ้นเนี่ย ก็หื้อม้าเนี่ยไปเถิงตี้หั้น เฮาก็จะปากั๋นตวยไป ศรัทธาญาติโยม ม้านี่ โอ้ จะออกจากบ้านจากเมืองก็ไปแวดปราสาทได้สามรอบ ศรัทธาญาติโยม แล้วก็วิ่งไป ศรัทธา โดดไป โดดไป โอ้ โดดไป เปิ้นไปไหน ศรัทธาญาติโยม ก่อนตี้เปิ้นจะวางเจ้ามหาชนกไว้ เตวดาจื้อเมขลานั้นก็เอิ้นปกเป่าหมู่เตวดาตังหลายตี้อยู่ในสวนอุทยานนั้น หื้อดูแล ผ่อดูแลกอย และก็ไปโดด โดดตรงใจ๋ม้านี่กะ หมู่เนาะ ศรัทธาญาติโยมเนาะ เพราะว่าเจ้ามหาชนกเป๋นคนตี้มีศีลมีธรรม ศรัทธาญาติโยม คนศีลคนธรรมอยู่ตี้ไหนก็ตึงจุ่มตึงเย็นเนาะ ศรัทธาญาติโยม คนศีลคนธรรมก็อยู่ตี้ไหนก็ตึงจุ่มตึงเย็น แต่ก็จะมีคนบาปมากวนพ่อง ก็เป๋นเรื่องธรรมดา กำโบราณเปิ้นตึงว่ามีบาปกับบุญตวยกั๋น มีขาวกับดำ มีมืดกับแจ้ง ศรัทธาญาติโยม แล้วแต่เฮาจะจัดสรรเอาคนเดียวเต๊อะ อย่างบรรดาศรัทธาจั้งหันคลิปวิดีโอหั้นๆ นี่ๆ ตุ๊ผ้าน่ะ เฮาต้องใจ๊ปัญญา ใจ๊สติควบคุมดูแล อันนั้นเป๋นป้อเน่อหมู่เตวทัตเปิ้นเน่อ ศรัทธาญาติโยม นางกิ๋นจ๋าเปิ้นเน่อ ตี้จะยุ่งเนี่ยนะ ศรัทธาญาติโยมนะ คนดีก็นัก คนบ่ดีก็หลาย ศรัทธาฟังไปเนาะ เอาต๋ามบุญต๋ามกุศล ศรัทธาญาติโยมก็ขอหื้อเจื้อมั่นในกำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้าเฮาไว้ ศรัทธาญาติโยม ม้านะก็วนจากปราสาทแล้วก็อึนกระลึบกระลึบ หมู่โหรหลวงเสนามาขัดล่นตะโกน ศรัทธาญาติโยม โอ้ ม้านะก็มาเถิงตี้สวนอุทยาน เมืองหลวงของมิถิราตี้หั้น ก็แล้วม้านะก็ไป โอ้ เขาไปผ่อก็หันเจ้าชายคนเนี้ย คนกั๋วใจ๋คนเนี่ย ดูแล้ว ป่าตี๋น โอ่งตี๋นเนี่ย บ้านเฮาว่าเนาะ ศรัทธาญาติโยม โอ้ เป๋นคนมีบุญแล้วเนี่ย เอกอะ เนื้อตั๋วก็ดูดี เป๋นคนมีบุญก็เลยอาราธนาโอกาส ศรัทธาญาติโยม อาราธนาโอกาส โอ้ หมอหลวงบ้านเฮากับปู่อาจ๋ารย์เนี่ยก็ โอ้ อ่านองค์การแล้วก็ เจิญเตวดาแล้วก็ มหาชนกก็มืนต๋าผ่อก็เลยถาม ได้เรื่องได้ราว โอ้ ลูกเปิ้นบ่มีกา ลูกป้อจายบ่มี มีหลานสักอย่างกา ถามกั๋นนะ ศรัทธาญาติโยม ต๋ามธรรมเนียมลอ หมู่หมอ หมู่เสนามันก็ โอ้ เปิ้นมีก้าลูกมีญิงตะ เนี่ยกะ ก็เลยเจ้ามหาชนกก็ได้ฮับอาราธนาจากหมู่หุนหลวง หมู่เสนาอามาตย์ ไปเถิงในเมือง เปิ้นก็ปากั๋นฉลองอภิเษกสมรสกับนางสิวลี ลูกพญาเจ้าเมืองมิถิรา ศรัทธาญาติโยม ตั้งแต่วันนั้นเป๋นต้นมา เจ้าเมืองมหาชนกได้เป๋นเจ้าเมือง ศรัทธาญาติโยมตังหลาย ก็ตั้งหน้าตั้งต๋าปาคนตังหลายนั้นน่ะ หื้อมีตาน มีศีล มีเนกขัมมะ มีปัญญา ด้วยบารมี 10 ประก๋าน อี่ป้ออี่แม่ศรัทธาญาติโยม ธรรมเรื่องนี้ก็จบตัดนี้ ศรัทธาญาติโยม อี่ป้ออี่แม่ แม่สีทอนก็มายาว มาแล้ว ศรัทธาญาติโยมเนาะ ฝนตกไหมแหม อี่ป้ออี่แม่ ตี 5 เกิ่งแล้วเน่อ โยมสมพรก็ลุกแล้วหั้น เอ้า ศรัทธาญาติโยม ตี 5 เกิ่งแล้ว ฝนไหมเหมาะ บ่ล้างน้ำจะท่วมปี๋ใหม่เมืองนี่กะ ศรัทธาญาติโยมเนาะ เอ้า ใผจะโทรมาโทรได้ 082 885 7225 สายแรกจะเป๋นตี้ไหนโทรมาเน่อ เอาแล้ว อาตมาภาพก็จะไปกุมพระบาทนะ ปะตึงฝนเนี่ย ศรัทธาญาติโยม อาจจะใจ๊วิริยะลอ เพราะว่าเฮาก็ต้องไปเนาะ ศรัทธาญาติโยมเนาะ อี่ป้ออี่แม่ศรัทธาญาติโยมตังหลายเนาะ เอ้า โทรมาแล้ว สายแรก 105 เจริญปอน นมัสการนะเจ้า แม่พรว่าจะใด แม่พรสันก๋ำแปง ไป ฮะ ว่าจะใด ฝนตกกะตัง อ๋อ ตกกะ ตกกะ ต๋อนนี้เน่อ เออ บ้านนี้บ่ตกเฮ้ย เออ ยินดีเน่อ ตกจะว่าเกิ่ง เกิ่งหน้อย เออ ยินดีนะ จ้า เจริญปอน สายต่อไป คนน้อย คนน้อยนะ ศรัทธาญาติโยม ฟังอยู่ตี้ไหนเอกอะ เจริญปอน ภาษาท่านพระครู แม่บัวพัดฟังอยู่แต่เจ๊าละเจ้า เออ แม่บัวพัด ฟังเตศน์ธรรม ท่านพระครูเตศน์ธรรมนะ บ่ได้สรุปไปฮู้เรื่องหมดอะ อ๋อ แม่บัวพัดฟัง เจ้า เจ้า อนุโมทนานะแม่ วัดพระบาทอุดมชัดเจนดีเนี่ย เจ้านี่ตางบ้านเฮาก็ตกเหมือนกั๋นนะท่านพระครู โอ้ อันนี้ตกตั้งแต่วามาเลยแม่ เออ อันนี้แต่ว่าก็ไฟฟ้าดับเลยอะท่านพระครู เออ ยินดีอีแม่เน่อ มาเจ้านี่บ่ตก ยินดีนะแม่เน่อ ขอบคุณท่านพระครูนะเจ้า เออ บุญรักษา เจ้า แม่บัวพัดโทรมา เจริญปอน อาจารย์ครับ โอ้ หลวงพ่อว่าจะใด ฝนตกก่อ ไม่ตกอาจารย์ โอ้ นี่ฝนตกมากเลย โอ้ มันมีบางวันน้อยๆ ไม่เยอะ อ๋อ ลมมีก่อ ลมมีก่อ พายุ พายุ เออ มีนิดหน่อย อ๋อ ไม่เสียหายเนาะ ไม่ใช่ อนุโมทนานะครับ ครับ บุญรักษาครับ ต่อไปเจริญปอน เออ แม่สีทอน เจ้า ฝนตกก่อท่านพระครู โอ้ สุดยอด สุดยอด ฝนตกตั้งแต่วามาแล้วแม่ ตะคืนก็ตกเนี่ย แม่สีทอน เจ้า ตกเหมือนกั๋นเจ้า แม่คองก็ตกเหมือนกั๋นเจ้า อ๋อ บ้านปี้เมียน้อยของวังน้ำนองเน่อ บุญรักษาแม่เน่อ เจ้า ชัดเจนดีนะเจ้า ท่านพระครู ยินดีเน่อ เจ้า ไหว้สาเจ้า เจริญปอน สายต่อไป 082 885 7225 เอาสายต่อไป เจริญปอน เจ้า เจ้า ฝนตกหนักก่ออาจ๋ารย์ ตกหนักก่อแม่แดงนี่ แม่แดงว่าจะใด แม่นละเจ้า แม่แดง ฟัง อยู่นะเจ้า ฟังหมู่เจ้าเนาะ เจ้า ฝนตกก่อ ลมมีก่อ ตกเหมือนกั๋น มาเฮ็ดมีสองสามเม็ดเจ้า โอ้ ลมมีว่ะ มาเฮ็ดมีก่อกว่า มีน้อยเดียว เออ มีบ่นัก มีบ่นักเจ้า และลมมีก่อ ลมก็มีพ่อง มีบ่นักเจ้า บ่เสียหายเนาะ เจ้า บุญรักษาแม่แดงเน่อ เจ้า เจริญปอน สายต่อไป เจริญปอน เจริญปอน ไหว้สาเจ้าท่านพระครู แม่เพ็ญคนสู้ชีวิตนะเจ้าเน่อ แม่เพ็ญ แม่เพ็ญ แม่เพ็ญฟังตลอดเนาะ เจ้า ฟังตลอดเจ้า ฟังชัดเจนขึ้นใส อันท่านพระครูเน่อ ยินดีนะแม่เน่อ เจ้า ไหว้สาเจ้า เจริญปอน แม่เพ็ญคนสู้ชีวิต 0828857225 ตางเมืองฝางก็ฟัง โอ้ ปู่อาจ๋ารย์วัดสันต้นเปาฟังอยู่ฮะ ปี้น้องสันต้นเปาเนาะ ไชยปราการว่าจะใด โทรมาเน่อ ตี้ไหนพ่องขอจ้วยแจ้งตวย ฝนตก บ่าเดี่ยวฝนตกหนักขนาด ศรัทธาญาติโยม แม่สมร เขตติวัน แม่สีทอน โยมนุชดาพร อุปนันท์ อนุโมทนาสาธุเน่อ เอ้า ใผอยู่ตี้ไหนโทรมา เปิดโอกาสหื้อโทรแล้วนะ ฝนตกขนาดเน่อ ศรัทธาญาติโยม อี่ป้ออี่แม่เนี่ยดอยบ่ฮู้เน่อ ฝนตกขนาดนี้ไปกุมข้าวยิ่งดอยนี่กะ ศรัทธาญาติโยมเนาะ 0828857225 เอาว่าจะใด วันนี้ดักปิ้งเนี่ย ดักปิ้ง เอามาแล้ว โทรเต็มตี้ เอา โทรเต็มตี้ เอา เจริญปอน เจ้า แม่หยัง แม่ธรรมบ้านผาลาดเจ้า โอ้ แม่ธรรมบ้านผาลาด แต่ตันฟังธรรมก่อ เจ้า อ๋อ แม่ ธรรมเจ้า เจ้า แม่ธรรมลีเนาะ เจ้า ธรรมลีเจ้า เปิ้นเปิดกี่โมงอี่แม่ เอ๊ะ มันเปิดตี 5 เจ้า เปิดตี 5 ต๋อนเตศน์ธรรมปอดีเนาะ เจ้า จวนเขาฟังนะแม่ธรรมเน่อ เจ้า ฟังหลายอยู่เจ้า อ๋อ ฟังหลายอยู่เนาะ บอกว่าโทรหาเปิ้นไกลไง เจ้า ฮะ เจ้า ฝนหนัก ฝนตกหนักอะแม่ ฝนบ่มีเจ้า มีแมลงหั้นหน้อยเดียว โอ้ เจ้า ยินดีนะแม่เน่อ เจ้า ไหว้สาเจ้า เจริญปอน สายต่อไป เจริญปอน เจ้า สาธุเจ้า แม่หยัง แม่น้อม เออ แม่น้อมต้าจ๊าง เจ้า เออ แม่ก็ฟังตะกี้เนาะ โอ้ ตึงมันรอบแรกอะ อ๋อ อนุโมทนานะแม่เน่อ เจ้า ฝนตกแล้ว ตกอะ เอาสายต่อไปเน่อ เจ้า เจริญปอน 0828857225 0828857225 เอาโทรมา เจริญปอน เจ้า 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 ห้ามโทรเข้าเบอร์ อย่า เจริญปอน อยู่ไหนแม่ แม่อยู่บ้านทุ่งกล้วยเจ้า บ้านทุ่งกล้วย ลำปางนะแม่เนาะ เจ้า ลำปาง แม่หยัง แม่หยัง แม่ทองสุข ชัยวังเจ้า อ๋อ แม่ทองสุข แม่ทองสุข ฟังวันนี้วันแรกกั๋นเนี่ย แม่ฟังตึงวันแล้ว แม่โทรบ่ตันเปิ้น เออ ยินดีนะแม่เน่อ แม่ทองสุขเน่อ ลำปางเนาะ เจ้า ฝนตกเนาะ เออ ฝนตกนะแม่เน่อ บ้านแม่บ่มีนะ โอ้ มีตึงลมตึงฝนเนี่ย โยมสุทธิกันมาแล้ว อนุโมทนานะแม่เน่อ เจ้า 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 เจริญปอน แม่ทองสุข ตะกี้สุมาผาห้ามโทรเข้าเบอร์ใหญ่นะแม่เน่อ ตะกี้บ่ตันผ่อ เบอร์นี่กะ 0828857225 นี่กะ อ๋อ เจริญปอน สาธุเจ้า ท่านพระครู แม่หยัง แม่ทัดกะ ทัดเจ้า แม่สุทัศน์ แม่สุทัศน์ สุทัศน์ อนุโมทนาเน่อ เจ้า ฝนตกหนักเนาะ เออ เจ้า ฝนตกหนักเน่อแม่เน่อ เจ้า เจริญปอน สายต่อไป เจริญปอน ไหว้สาเจ้า ท่านพระครู แม่บัวลอยเจ้า โอ้ แม่บัวลอย ฝนตกก่อ บ่าเดี่ยวนี้บ่ตก ตกแต่คืนแล้วเจ้า อ๋อ แม่บัวลอย สุบก้อ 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 เจ้า ฟังจากเจ้ามาแล้วเน่อ เออ บุญรักษาเน่อ บุญรักษา บุญรักษา สาธุเจ้า เจ้า ใผห้ามโทรเข้าเบอร์ใหญ่นะเน่อ ตี้จัดรายก๋านถ่ายทอดเนี่ยนะ โทรตี้ 0828857225 0828857225 โยมสุทธิการ รอดนั้นอยู่ตี้ไหน โอ้ ลำปาง เจริญปอน เจริญปอน ไหว้สาเจ้า แม่หยัง แม่กองคำ เชี่ยวชาญลีเน่อ โอ้ แม่กองคำ แม่ โอ้ บ้านลี บ้านหยังก่อแม่ บ้านวังดีน โอ้ วัดวังดีน หลังวัดกะ หลัง ธ.ก.ส. เออ หลัง ธ.ก.ส. อนุโมทนากับแม่เน่อ เจ้า บุญรักษา ม่วนก่อฟังธรรม ม่วน ฮู้เรื่อง ฮู้เรื่องเนาะ เจ้า บุญรักษาแม่กองคำเน่อ เจ้า เจริญปอน สายต่อไป 0828857225 กับกำกับฟังรายก๋านของต้านอาจ๋ารย์วรรณชัย วัดพุทธศรีคีรี อ้าว โทรมาเลย อ้าว โด เลิกประตู อ้าว พยายามโทรหาลองว่า เอ้า โทรมาแล้ว 082 เจ๊หลายหางดง เจ๊หลายหางดงมาแล้ว เจ๊หลาย อันนี้เป๋น โอ้ อยู่ต่างประเทศปู๊นลอ อยู่เกาหลีปู๊นลอ โอปอ อยู่เกาหลีแม่นนะ ศรัทธายังติดต๋าม อ้อ อนุโมทนาสาธุเน่อ เอามาอีกสายนึ่ง เจริญปอน ไหว้สาเจ้าต้านอาจ๋ารย์ แม่หยัง แม่ขันแก้ว แม่แจ่มเจ้า โอ้ แม่ขันแก้ว ได้ยินแล้วเนาะ เจ้า บ่าเดี่ยวเนาะ แม่บ่ได้โทร แม่ฟังตลอดเลยเน่อลูกเน่อ เออ แม่ขันแก้ว แม่ขันแก้ว อยู่เลยวัดบุปผารามปะกะ เจ้า ดีแล้วเน่อ แม่ฟังตลอดเลยลูก เออ ดีนะแม่เน่อ เจ้า เออ เจริญปอน แม่ขันแก้ว แม่แจ่มมาแล้วหั้น เจริญปอน กราบไหว้สาครับ โอ้ อุบาสกไพอยู่ตี้ไหน เออ ปี้น้องปกกะญอ บ้านห้วยปิง อำเภอโต่งจ๊าง โอ้ จังหวัด เมินแล้วเน่อ ลำพูนครับผม เมินแล้วบ่ได้โทรมาเนาะ ห้วยปิง ครับผม บ่ได้โทรเมินแล้วครับ แต่ฟังอยู่ รักชุ่มเนาะ ครับ พลังเงียบเนาะ ครับผม อากาศบ่ค่อยดีตวย แล้วก็ฟังนี่ชัดพ่องบ่ชัดพ่อง โอ้ เหมือนเดียวกั๋นเน่อ ป้อหนาน ครับ โอ้ เหมือนเดียวกั๋น อดฟังไปเนาะ ป้อหนานเนาะ ครับ ฟังก็ใค่ฟัง บางเตื้อก็ใค่ฟังอยู่ ก็อาการอ่อนแอตวย บ่ค่อยสบาย โอ้ มาแอ่วตังดอยหล่อจะแหมฮู้ว่ะ โอ้ ครูบา ผมมันบ่มีเวลาก้า เลี้ยงงัวนี่ โอ้ ไปเป๋นหยังกะ พักแหกำ เอางัวป่อยแพะแหกำ เออ บุญรักษาใจ๋จ้วยนะป้อเน่อ เน่อ ครับ บุญรักษาเน่อ ห้วยปิงเน่อ กราบไหว้สาครับ โอ้ อุบาสกห้วยปิง ก่อนโทรแล้ววันพุธมาวันนี้ เจริญปอน เจริญปอน เอาใหม่ อ่ะ เจริญ 082-885-7225 ปี้น้องห้วยปิง ละปูนมาแล้ว ตุ้งหงจ๊าง อี่ป้ออี่แม่ เปิ้นเป๋นปกกะญอ เอา เจริญปอน เจริญปอน เจ้า โอ้ อยู่ตี้ไหน ไหว้สา ไหว้สาเจ้า แม่อยู่ตี้ไหน อยู่ดอยสะเก็ดเจ้า โอ้ แม่อยู่ดอยสะเก็ด บ้านหยังนะแม่ ดอยสะเก็ดเจ้า ฮะแม่ อยู่อันแม่จ้องเจ้า แม่ โอ้ แม่จ้อง แม่ เจ้า โอ้ อาตมาเกย แม่คำดวงเน่อเจ้า แม่คำดวง แม่จ้องเนาะ แม่คำดวง แม่คำ ฟังทุกติ๊ดเจ้า อ๋อ อี่แม่ อันอาตมาเกยไปตังนั้นน่ะ แม่จ้องนั่นน่ะ ฟังนั่นอาจ๋ารย์เตศน์ม่วนเจ้า อ๋อ แม่คำดวงเนาะ เข้าใจ๋ดีเจ้า เออ แม่อายุเต้าใด อายุได้ 65 เจ้า โอ้ 65 เจ้า อ๋อ บุญรักษาแม่คำดวงเน่อ ฟังหมดแล้วก็เปิ้นบ่กล้าโทร อ๋อ โทรเลยแม่ เจ้าก็ฟัง เจ้าก็บ่กล้าโทร ก่ำลังโทรเนี่ย เออ ก็เดี๋ยวจะบอกเบอร์อันนี้หื้อกำเน่อแม่ ม่วนดีเจ้า ม่วนดีเจ้า เออ แล้วแม่ลองจดเบอร์กั๋นกำ ได้จดบอกเน่อ เกียมปากกาไว้เน่อ ค่ะ แล้วจะมีเบอร์หื้อกำหื้อเน่อ คันนี้จะมีเบอร์หื้อกำอยู่เน่อ ฟังเน่อ ปากกามีนี่เน่อ อ๋อ ได้เกียมไว้ เออ ได้เกียมไว้ เออ ได้เกียมไว้ เดี๋ยวจดเอาเนาะ เออ ได้เกียมไว้เน่อ เกียมไว้เลย เจ้า เดี๋ยวจะมาท้ายรายก๋านจะบอกหื้อเน่อ อ้าว เจริญปอน เจ้า เจ้า เจริญปอน โอ้ แม่คำดวง ดอยสะเก็ดว่ะ มาคนใหม่ เจริญปอน เจ้า สาเจ้า ท่านพระครู แม่อยู่ตี้ไหน แม่พิสมัยเน่อ เออ อี่แม่พิสมัย แม่พิสมัย เออ อนุโมทนานะแม่เน่อ เจ้า แม่ฟังธรรมะสี่ข้อนะ แม่ก็จื้นใจ๋ขึ้นมาเนาะ เออ แต๊ๆ ตี้กี้นี่นะ เออ บ่ท้อเนาะ บ่ท้อเนาะ เออ อย่าท้อกับชีวิต คนเฮามีปัญหากู้คน อี่แม่ ใช่ สอง อย่าคิดหนีปัญหา สาม อย่าแคร์กับคำนินทาคนอื่น ใช่ ใช่ แล้วก็สี่ อย่าดูถูกตั๋วเก่า มันต้องได้ เออ มันต้องได้เนาะ เออ มันต้องได้ เฮาเป๋นก๋ำลังใจ๋หื้ออี่แม่เน่อ เจ้า ไหว้สาเจ้า อนุโมทนาบุญเจ้า เจริญปอน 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 เอาใหม่มา เอา จะเอาแหมสักสองสามสาย ก็เดี๋ยวต้านอาจ๋ารย์วรรณชัยก็มาละ เดี๋ยวไอ้เจเจเปิ้นจะได้เกาะเกี่ยวสัญญาณไป เอา 40 นาทีแล้วเน่อ อี่ป้ออี่แม่เน่อ เอา 40 นาทีแล้วนะ เดี๋ยวถ้าเหลือเวลาอาตมาภาพจะสรุปเกี่ยวกับสี่ข้อตะกี้ ในชีวิตคนเฮาหนีบ่ป๊นสักคน ศรัทธาญาติโยม ละอ่อนหนุ่มก็หนีบ่ป๊น แต่ถ้าเฮาอยากเจริญ อยากเฮามีความสุข ก็จะไปหนีสี่ข้อนี้เต๊อะ ใจ๊สี่ข้อเนี่ย อบรมจิตใจ๋ตั๋วเก่า บ่มีใผตี้จะมาอบรมเฮาได้ นอกจากตั๋วเก่าเนี่ย ศรัทธาญาติโยมเนาะ เอ้า สายต่อไป เจริญปอน แม่อยู่ไหน แม่ทุ่งกล้วย อยู่ตี้ไหนก่อแม่ บ้านทุ่งกล้วย บ้านทุ่งกล้วย โอ้ย บ้านทุ่งกล้วย แม่หยังแน่ แม่วัน เออ แม่วาน ตะกี้ก็ทุ่งกล้วยนะแม่เนาะ ใช่ เออ แม่วานเนาะ อย่าลำปางนะแม่เนาะ เจ้า บุญรักษาอี่แม่เน่อ ตะกี้ก็ทุ่งกล้วยนะ แม่ทองสุข อนุโมทนาเน่อ ฟังตี 3 มาแล้ว โอ้ ฟังตี 3 มาแล้วเนาะ บุญรักษาแม่นะ เน่อ สายต่อไป เจริญปอน เปิ้นบ่ฟังอาตมา เจริญปอน กราบไหว้สาเจ้า ท่านพระครู แม่หลวงสายฝน เจ้า แม่หลวง ฝนตกก่อ ฝนตกตะวานะเจ้า โอ้ วันนี้ก็ตกก็เอื้อนละหั้น โอ้ เดี๋ยว เมื่อเจ๊านี่ก็ตกหน่อย เออ บุญรักษาแม่เน่อ เจ้า ก๋ำลังใจ๋ท่านพระครูเน่อ กราบไหว้สาเจ้า เจริญปอน เอ้า เจริญปอน หนาแน่น เจริญปอน เจ้า นมัสการนะเจ้า แม่หยัง แม่พรทิพย์ ดวงติ๊บ แม่พร แม่พรทิพย์ แม่พรทิพย์ อยู่ตี้ไหนแม่ อยู่หนองคาย หนองตองเจ้า โอ้ หนองคาย หนองคาย หนองตองนี่บ่ดาย ฟังกี่โมงมาแล้วแม่ โอ้ ตื่นเมื่อตี 3 มาฟังตึงวันเจ้า อาตมาอยู่หนองเหียงนะ แม่พรทิพย์ หนองคาย หนองคายนี่เกยไปเตศน์ธรรมเหมือนกั๋นนะแม่ เออ แม่ก็ไปก่อเจ้า อ๋อ ไปก่อ เออ น้องอยู่พระนอนม่อนจามเจ้า อ๋อ อนุโมทนาอี่แม่เน่อ แม่พรทิพย์เน่อ เจ้า ฟังติ๊กๆ เน่อ เอ้า ละศรัทธาญาติโยม เวลาก็จะหมดแล้วเนาะ เจริญปอนเน่อ แปลว่าเวลาหมดแล้วศรัทธาอี่ป้ออี่แม่เนาะ เดี๋ยวก็เดี๋ยวอาตมาภาพจะ เวลาหมดแล้วศรัทธาญาติโยม ใผบ่ต้องโทรแล้วเน่อ เดี๋ยวอาตมาภาพปิดโทรศัพท์ก่อน ศรัทธาญาติโยมบรรดาอี่ป้ออี่แม่เน่อ แม่เกะ แม่คำนวณเน่อ จดเจอว่าตี้ดอยสะเก็ดตะกี้นะ ก็ได้โทรเข้ามาใหม่เน่อ จดไว้นะอี่แม่ 087 177 4469 เอา อี่แม่ได้โทรเข้ามากำเน่อ ตี้ดอยสะเก็ดตะกี้ ใผก็ได้ เอ้า ถ้าหลังจากอาตมาจบแล้วเน่อ 087 177 4469 อ้าว ปี้น้อย อนุโมทนากับแม่พรสันกำแปง แม่บัวพัดเมืองฝาง หลวงพ่อเจียงดาว แม่สีทอน แม่คอง แม่แดงหัวไฝ แม่เพ็ญต้าจ๊าง แม่ทำลี แม่น้อมต้าจ๊าง บ้านตุ้งกล้วย แม่ทองสุข แม่สุทัศน์แสนพรหม แม่บัวรอยศพกอ แม่กองคำวังดินลี้ แม่ขันแก้ว แม่แจ่ม ห้วยปิง อี่ป้อ ป้อหนาน และก็แม่ดอยสะเก็ด แม่คำนวณ แม่พรทิพย์ หนองคาย แม่พิสมัย ลำปาง ตุ้งกล้วย แม่วัน และแม่หลวงสายฝนนะ ดอยสะเก็ด อ้ำกำเน่อ 087 177 4469 สายฝนกันทยวงมาแล้ว 087 177 4469 แล้วก้อยโทรมาเน่อ เอาแหมรอบหน้อยแม่เนาะ กั๋วคนเฒ่าลืม 087 177 4469 แล้วก้อยอู้กั๋นหลังไมค์ อนุโมทนาสาธุเน่อ อี่ป้ออี่แม่ศรัทธาต้านผู้ฟังตังหลายเนาะ ต๋อนนี้ใก้จะ 6 โมงแล้ว ก็ขอบคุณอ้ายเจเจเน่อ อ้ายเจเจ ตลอดเถิงต้านผู้ฟังทุกท่านทุกคนตี้ฟังใหม่ก็ดีเน่อ ศรัทธาบ้านตุ้งกล้วยเนาะ ลำปาง ใผก็ดีตี้ฟังเนาะ อนุโมทนาเน่อ แม่พิสมัยก็ดีเน่อ ก็ศรัทธาญาติโยมก็ ศรัทธาญาติโยมก็จะไป เอานี้เน่อ แม่พิสมัยฟังโทรเตื้อ ศรัทธาญาติโยมเนาะ เพราะอี่ป้ออี่แม่ศรัทธาก็อย่าท้อกับชีวิตตั๋วเก่า อย่าคิดหนีปัญหา อย่าแคร์กับคำนินทา อย่าดูถูกตั๋วเก่าเน่อ เอาละศรัทธาญาติโยม อาตมาภาพขอล่ำลาอี่ป้ออี่แม่ไปตี้อี้ก่อนเนาะ ติ๊ดหน้าก็มาปะกั๋นใหม่เน่อศรัทธาญาติโยม แล้วอ้ายเจเจเปิ้นจะเปิดสปอตเนาะ แล้วก็โอน เสียงไปหื้อกับต้านอาจ๋ารย์วรรณชัยต่อ บุญใดกุศลใดตี้อี่ป้ออี่แม่ได้ทำก็ดี ก็ขอเป๋นบุญเป๋นกุศล เป๋นเกราะแก้วไขกำมาปกอำสำพฤกษายังต๋นตั๋วของคณะศรัทธาทุกท่านทุกคน หื้ออยู่ดีมีสุขกั๋นกู้คู่กู้คนเน่อ เสริมดังคาถาบาลีว่า อายุวัฑฒโก ธนวัฑฒโก สิริวัฑฒโก ยสวัฑฒโก พลวัฑฒโก วัณณวัฑฒโก สุขวัฑฒโก โหนตุ สัพพทา ทุกขโรคภยา เวรา โสกา สันตุ จุปันทวา อเนกา อันตรายาปิ วินัสสันตุ จะ เตชะสา ชยสิทธิ ธนัง ลาภัง โสตถิ ภาคยัง สุขัง พลัง สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต วัณตรายโย สุขี ทีฆายุโก ภวะ อภิวาทนสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง